విష్ యూ వెరీ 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 హ్యాపీ న్యూ ఇయర్. అండ్ ఎలా సెలబ్రేట్ చేసుకున్నారు అండ్ టీ కాఫీ అయిందా? ఇది వచ్చేసి ఈవినింగ్ వ్లాగ్ అండ్ టైం వచ్చేసి 5:10 అవుతుంది. అండ్ ఇప్పుడు మనం ఒక టేస్టీ స్నాక్ చూడబోతున్నాం, సర్వపిండి. ఓకేనా? అండ్ మీరేం తిన్నారు ఈరోజు ఈవినింగ్ స్నాక్? అండ్ వచ్చేయండి మనం క్విక్ రెసిపీ చూసేద్దాం. సర్వపిండి చూద్దామన్నాం కదా, ఫస్ట్ మనం పల్లీలు ట్రై చేద్దాం. నేను ఫస్ట్ కొన్ని పల్లీలు ట్రై చేసుకుంటున్నాను. చాలా బాగుంటుంది సర్వపిండి. టీతో కాఫీతో మన ఇష్టం దేనికన్నా తినొచ్చు. అండ్ ఇక్కడ వచ్చి పాలు బాయిల్ అవుతుంది, మనం కాఫీ పెట్టేసుకుందాం కొద్దిసేపట్లో. ఇంకా ఫ్రెండ్స్, ఇంకా సంక్రాంతికి పిండి వంటలు అన్నీ చేస్తున్నారా? ఎలా అవుతున్నాయి మీ ప్రిపరేషన్స్? బాగుంటాయి పల్లీలు ఎక్కువ వేస్తే. నేను కొంచెం ఎక్కువ వేసుకుంటున్నాను, మీకు కావాలంటే మీరు కొంచెం తగ్గించుకోవచ్చు. ఒక 2 minutes ఫ్రై అవ్వనిద్దాం. చూసారా, మన పల్లీలు ఫ్రై అయిపోయాయి. దీన్ని మనం మిక్సీలో రఫ్గా గ్రైండ్ చేసేసుకుందాం. చూసారా, నేను మిక్సర్లో తీసేసుకున్నాను. దీన్ని మనం మెత్తగా రుబ్బన అవసరం లేదు, జస్ట్ రఫ్గా. కావాలంటే దంచుకోవచ్చు. చూసారా, కచ్చా పచ్చాగా రఫ్గా ఇలా గ్రైండ్ చేసేసుకోవాలి. చాలా టేస్టీగా ఉంటుంది సర్వపిండిగా. మీకు కావాలంటే దంచుకోవచ్చు కూడా. అండ్ అలాగే నేను పచ్చిమిర్చి ఫ్రై చేసి ఇది గ్రైండ్ చేసి వేస్తాను. మీకు కావాలంటే కారం కూడా వేసుకోవచ్చు, బట్ పచ్చిమిర్చితో టేస్ట్ బాగుంటుంది. పచ్చివాసన పోవడానికి కొంచెం ఫ్రై చేస్తున్నాను అన్నమాట. అండ్ మీ అందరికీ తెలిసి ఉంటుంది, ఇది నా స్టైల్లో సర్వపిండి అన్నమాట. మీరు అందరు ట్రై చేసి చెప్పండి కామెంట్ సెక్షన్లో. పచ్చిమిర్చి కూడా గ్రైండ్ చేసేద్దాం. చూసారా, మిర్చి ఇందాక ఫ్రై చేసాక ఇది కూడా గ్రైండ్ చేసేసా. ఇప్పుడు మనం బియ్యం పిండి వేసుకుందాం. బియ్యం పిండి వేసుకుందాం. 1/2 కిలో ఉంటుంది, నేను ఇదంతా వేసేస్తాను. మా ఇంట్లో అందరికి ఇష్టం, ఎక్కువ తింటారు. మీకు ఎంత కావాలో అంత వేసుకోండి. మీ ఇష్టం అండి, మీకు పచ్చిమిర్చి కావాలంటే పచ్చిమిర్చి వేసుకోవచ్చు, లేకపోతే మీకు కారం కావాలంటే కారం వేసుకోండి. నేనైతే పచ్చిమిర్చి వేసుకుంటున్నా. ఆల్రెడీ పల్లీలు వేసుకున్నాం, పచ్చిమిర్చి వేసుకున్నాం, నువ్వులు వేసుకోవాలి. నువ్వులు, జీలకర్ర చాలా బాగుంటుంది. మీరు ఒకసారి ట్రై చేయండి. ట్రై చేసి కామెంట్స్లో చెప్పండి. సాల్ట్ వేసుకుందాం. సాల్ట్ వచ్చి 1 స్పూన్ వేసుకుంటున్నా. జీలకర్ర వేసుకున్నా. నువ్వులు కూడా వేసుకోవాలి. నా దగ్గర లేదు, మీ దగ్గర ఉంటే వేసుకోండి, బాగుంటుంది. నువ్వులు వేసుకున్నా, జీలకర్ర వేసుకున్నా, నువ్వులు వేసుకోలేదు. నువ్వులు నేను స్కిప్ చేశాను ఎందుకంటే నా దగ్గర లేదు.
వేసేసుకుందాం. ఉప్పు, జీలకర్ర, పల్లీలు, పచ్చిమిరపకాయ, ఇంకా మనం దీంట్లో కొత్తిమీర, కరివేపాకు వేయాలి. వస్తాను, ఆగండి ఒక్క నిమిషం. మీరు కరివేపాకు మంచిగా వాష్ చేసుకుందాం. కరోనా కదా, కొంచెం ఎక్స్ట్రా కేర్ ఎక్కువ అయిపోయింది. లేకపోయినా వాష్ చేస్తాం అనుకోండి. మీరు కరివేపాకు వాష్ చేసి వేసుకున్నా. అండ్ ఇంకా నేను కొంచెం కారం కూడా వేసుకుంటా, ఎందుకంటే స్పైసీ తింటారు మన ఇంట్లో వాళ్ళు. కారం కూడా నేను ఒక స్పూన్ వేసుకుంటాను. కొత్తిమీర, కరివేపాకు, పల్లీలు, పచ్చిమిరపకాయ, జీలకర్ర, కారం, ఉప్పు. అండ్ మీ దగ్గర నువ్వులు ఉంటే నువ్వులు వేసుకోండి. దీన్ని మంచి మిక్స్ చేసేసుకుందాం, అన్ని ఇంగ్రీడియంట్స్ కలిసేటట్టు. అన్ని ఇంగ్రీడియంట్స్ కలిసేటట్టు మిక్స్ చేసుకుందాం. అండ్ ఇందులో ఎవరెవరికి ఇష్టం చాయ్తో, కాఫీతో ఏదో ఒక స్నాక్ తినడం, నాకైతే ఇష్టం. పక్కనే మా తమ్ముడు ఉన్నాడు, అదన్నీ పంచేస్తూ ఉన్నాడు. దీంట్లో మనం మిర్చి గ్రైండ్ చేసాం కదా, దీంట్లోనే వాటర్ వేసేసుకుందాం. మంచిగా పిండిగా కలిపేసుకోండి. చూసారా పక్క నుంచి పంచులు? సారీ, విన్నారా? పిండి కలిపేసుకొని ఒక 1 minute మిమ్మల్ని కలుస్తా. 1 to 2 minutes. ఆయిల్ వేసుకున్నాను తవ్వ మీద. చూసారా మన సర్వపిండి తయారుంది ఇక్కడ. ఓన్లీ స్టవ్ మీద వేసుడే బాకీ. చూసారా ఇలానే ఉండాలి, రఫ్గా, మరి మెత్తగా అవసరం లేదు. మనం సర్వపిండి చేసేద్దాం, చేసి తినేద్దాం. నాకైతే మస్తు ఇష్టం. స్టవ్ మీద వేద్దాం. నేనేదో ఎక్స్పర్ట్ కాదు, నాకు వచ్చిన నా స్టైల్ రెసిపీ ఇది. మీ స్టైల్ మీరు ఎలా చేస్తారో నాకు కామెంట్లో చెప్పండి. చూసారా వీడు మళ్ళీ పంచులు వేస్తున్నాడు, పక్క నుంచి పంచడం రాదు. వీటిని కూడా మీకు త్వరలో పరిచయం చేస్తా. అండ్ దీనికి హోల్స్ చేసుకోండి, మెల్లగా కాలిపోతుంది. మళ్ళీ హోల్స్ చేసుకొని దీంట్లో ఆయిల్ వేసుకోవాలన్నమాట. తొమ్మడానికి మళ్ళీ వేరే గిన్నె తీయడం ఎందుకని ఇలానే చేసేస్తాం. ఇంకా కొంచెం వేసుకోండి. అండ్ దీని మీద మనం ఇప్పుడు మూత పెట్టుకుందాం. చూస్తుంటేనే యమ్మీగా ఉంది కదా. ఏంటి బాబు లేదా? మీద ప్లేట్ పెట్టుకుందాం. పెట్టుకొని ఒక 10 minutes మీడియం ఫ్లేమ్లో అవ్వనిద్దాం. చూసారా నేను దీన్ని టర్న్ చేసేసాను. ఈ సైడ్ కూడా అవ్వాలి కానీ టర్న్ చేశాను. కొద్దిగా ఆయిల్ వేసుకుందాం. కొద్దిగా ఆయిల్ వేసుకోండి. చాలా యమ్మీ స్మెల్ వస్తుంది, వెరీ యమ్మీ. అండ్ మళ్ళీ మనం మూత పెట్టి మంచిగా ఫ్రై అవ్వనిద్దాం. అండ్ అప్పట్లో మనం కాఫీ కలుపుదాం, ఓకేనా? పాలు చల్లగా అయిపోయి ఉంటే మళ్ళీ వెయిట్ చేద్దాం. నాకు, మా యాపిల్కి, మా మమ్మీకి 3 glasses చాలు మనకి.
ఆల్రెడీ పనామ వచ్చి తోమేసింది, వీటిని సదరాలి. ఇంకా ఒకసారి వాష్ చేద్దాం, వాష్ చేసి కలుపుదాం. నేను ఒకసారి మళ్ళీ వాష్ చేసేసుకుందాం. మనం కాఫీ కలుపుదాం. మన సర్వపిండి కూడా అవుతుంది. కావాలి మంచిగా క్రిస్పీగా. నాకు మమ్మీకి ఇంకా మా తమ్ముడికి యాపిల్, పంచుల మహారాజుకి కూడా. మమ్మీ ఎక్కువ తాగుతుంది కాబట్టి మమ్మీకి కొంచెం ఎక్కువ కాఫీ పౌడర్, నాకు యాపిల్ తాడికి తక్కువ. షుగర్ వేసుకున్నాం. అండ్ మీరందరూ ఛానల్ని లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి. ఒక్క షుగర్ వేసేసుకుందాం. మమ్మీకి షుగర్ కూడా తక్కువే, మమ్మీకి షుగర్ నచ్చదు, నాకు యాపిల్కి ఇష్టమే. మన సర్వపిండి అవుతుంది, మన పాలు వేడిగా అవుతుంది. పాలు వేడైపోయినాయి. కాఫీ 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 కలిపేద్దాం. అండ్ మన సర్వపిండి కూడా రెడీ. మన యమ్మీ యమ్మీ ఈవినింగ్ స్నాక్ తినేద్దాం ఇప్పుడు మనం. అండ్ మీరు ఎవరెవరు కాఫీ ఇష్టం, ఎవరెవరు టీ ఇష్టం? నాకైతే కాఫీ ఇష్టం. చూడండి మన యమ్మీ సర్వపిండి తయారు. 2 సైడ్స్ మంచిగా కాల్చుకోండి. చూసారా మంచిగా క్రిస్పీగా అయింది. చూసి కలిపేసుకుందాం. చూసారా ఇది మమ్మీది డార్కెస్ట్. మేము ముగ్గురం ఈవినింగ్ స్నాక్ ఎంజాయ్ చేయబోతున్నాం. అండ్ కొంచెం దేవుడు పెట్టేద్దాం. అండ్ నేను ఇంకొకటి వేసుకుంటా రెడీగా స్టవ్ మీద. అండ్ మీరందరూ లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి. బాయ్, టేక్ కేర్. అండ్ మీకు ఇంకా ఇలాంటి బ్లాగ్స్ కావాలంటే కమెంట్ సెక్షన్లో చెప్పండి. అండ్ మీరు కూడా మంచిగా చేసుకొని ఎంజాయ్ చేయండి ఇలాంటి రెసిపీస్, బ్లాగ్స్ అన్నీ. టేక్ కేర్, స్టే సేఫ్. బాయ్, లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్. మన యమ్మీ యమ్మీ సర్వపిండి రెడీ అయిపోయింది. చాలా బాగుంది. మీరు కూడా చేసుకొని ఎంజాయ్ చేయండి. అండ్ మీకు ఇలాంటి రెసిపీస్, బ్లాగ్స్ ఏమైనా కావాలంటే కమెంట్ సెక్షన్లో చెప్పండి. లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్. బాయ్.